왜요. 만만치 않은 상대를 만나서. 제일 세죠. 제일 세요. 저기 신지 형. 제가 봤을 때 하나의 큰 걱정이 신지 씨랑 마지막에 홍진영 씨랑 대결을 하게 되면 다들 걱정을 하고 있어요. 나오는 거를 얘기를 들었어요. 저도 나간다고 그랬더니 언니 나와요. 그러더라고요. 언니 나가 그랬더니 그러면 마음 편하게 가야겠다라고 했는데 오늘 아까 전에 인사하러 와가지고 언니 근데 저 김수희 선배님이랑 해요. 그래서 그럼 열심히 하자. 그랬어요. 아무리 친하지만 그래도 봐드릴 수는 없는 거예요. 그럼 두 팀 8강 들어가겠습니다. 먼저 우승민 한영 갑니다. 박수 먼저 주세요. 룰렛 돌려주세요. 멈춰. 체리필터 낭만 고양이. 박수 둘이 밤이면 별이 되지 나의 집은 뒷골로 달과 별이 뜨지요 두 번 다시 삼성 가게 덜 질렸나 서럽게 울던 날들 나는 외통이라네 진 바다로 떠날 거예요 겁니 녹음을 쳤어 문고기 잡으러 나른 낭만 고양이 슬픈 도시를 비춰 춤추는 작은 별빛 나른 낭만 고양이 로맨티켓 홀로 떠나가버린 깊고 슬픈 나의 바다야 한영씨 설마 로맨티켓 아니 매운 그 얌전하게 노래를 해가지고 이런 노래 또 안 할 줄 알았더니 또 이런 노래 또 이런 노래대로 하네요 그럼요 또 LPG 출신인데 LPG 출신이에요 홀로 떠나가버린 얌전해가지고 얌전한 왕이네 자 코요테 갈게요 준비됐죠? 네 자 룰렛 돌려주세요 주세요 흠진영 흐린 격속의 금액 코요테 컴백 고향 담배 연기 화려한 차림 속에 거울로 비춰 오네 히 히 초라한 나의 모습 변화된 생활 속에 나만의 너는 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 넌 넌 넌 잊혀져가고 워 워 워 흐린덜들의 열기 속에 흔들리는 촛불 마저 나를 절향하게 만드는 것만 같아 견딜 수 없어 Yeah 따늘한 밤거리를 걷다가 무거워진 내 발걸음 흐린 기억 속의 그대 그대, 그대 모습을 사랑하고 싶지만 Let's go! 돌아서 버린 너였기에 멀어져 버린 너였기에 소중한 기억 속으로 그대, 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 그대 미용했습니다 지금 얼굴이 잿빛이 됐어 너무 놀라요 저희는 당연히 성공할 줄 알고 저희도 춤을 추다 갑자기 경고등이 울리는 바람에 춤을 멈췄어요 저거 때문에 더 헷갈리는 것 같아요 맞아요 진정하게 되어서 안 봐야돼요 틀려도 돼 진짜? 밖에서 싸우면 되니까요 한영씨 네, 괜찮아요 저렇게 멍 때리는 거 오랜만에 보냈어요 제가 가사만 심사하다 보니까 어쩔 수 없어요 저분들은 어떻게 우승하셨나 싶어서 괜찮아 잘해 잘해